ตังหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยกาลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม วัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอาอรรถธรรมคำสอนมาเป๋นปฏิภรณ์กับบรรดาท่านสาธุชนตี้ฟังอยู่ตางบ้าน เป๋นประจ๋ำทุกเมื่อค่ำยามแลง 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อต้านตังหลายได้ฟังทุกวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส แล้วก็หยุดวันศุกร์ เป๋นประจ๋ำทุกโอกาส ถ้าบ่ติดศาสนกิจอันใด หรืออาจจะมีงานตรงนั้นตรงนี้ เฮาก็เลื่อนขยับกั๋นไป ฉะนั้น หากเมื่อค่ำยามแลงก็พร้อมแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏฐากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตะโม ต๋นผาเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พยามาร วรโพธิมูเล นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นผาเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มารัง ยังพยามาร สะเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้ว ยังสัมโพธิง ยังผญาสัพพัญญุตญาณ ตรัสฮู้ไวยธรรมตังมวล อะหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้ด้วยกาย วจี มโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามรรคธรรมอันใดอันประกอบโดยอัฏฐังคิโก อันประกอบโดยองค์แปดประก๋าน สัมมาทิฏฐิอาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกมัคโค อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว โมกขปเวสายะ เปื้อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จนานัง แห่งคนตังหลาย โหติ ก็มีแล อะหัง อะยัง มัคคธัมโม อันว่ามรรคธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ปะนิยานิโก อันนำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยก๋ายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรตักขิเณยโย อันควรฮับเอาตาน อันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี บรมวรคุเณหิ เนเกหิ โดยหมู่คุณตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยก๋ายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล โย อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตรัสฮู้ไญยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังคำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานะทายกา นิพพานมัคคุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปูจา อันว่ากิริยาอันได้ปูจายังพระพุทธเจ้า อันว่าพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธัมมปูจา อันว่ากิริยาอันได้ปูจายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก มีสังฆปูจา อันว่ากิริยาอันได้ปูจายังพระหาโพ สังฆปูจา อันว่าพระสังฆเจ้า มีมหาโภคา มีโภคาสัมปติเข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสะนัญจะ ยังกิริยาอันหัน ยังกิริยาอันหัน เมตตยะพุทธัสสะ ยังพระพุทธเจ้า เมตตยะ ตนจื้อเมตตยะ เทวปูจิโต อันคนและเตวดาตังหลายหากปูจา อนุปัจจโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มัคคะมามหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ยาวะ ตราบใด อิมินา ทูปะ บุปผาราชา คารวะ กัมเมนะ โดยกรรมอันได้ปูจา คารวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ นิพพานะปัจจโย จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จุ่งมี โน แก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐามัตถิ คัจฉันติ ภูมิยัง วิยะสัพพะทา สัพพุปัททวา ชะรัมหา ยักขาโร ยักขาโจรา ภิสัมภวา คะนะนานะจะ มุตตะนัง ปะริตตันตัง พะนามาเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตัตถะโวจา ภูตะปุพพัง ภิกขะเว เตวาสุรสังคะโม สะมุพยุลละโห อะโหสิ อะถะโข ภิกขะเว สักโก เตวานะมินโท เตเว ตาวะติงเส อามันเตสิ สะเย มาริสา เทวานัง สังคามะคะตานัง อุปัชฌายะ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส โลมะหังโสวาโส ปะหิยิสสะติ โลมะหังโสวาโส โลมะหังโสวา มะเมวะ ตัสสะมิง สะมะเย ทัสสะมิ ทัจจะขัง อุโลกะยะถะ มะมังหิโว ภิกขะเว มะมังหิโว ทัจจะขัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส ปะหิยิสสะติ โนเจ เม ทัจจะขัง อุโลกะยะถะ อัตถะปัจจา ปะติสสะ เทวะราชัสสะ ทัจจะขัง อุโลกะยะถะ อัตถะ อุโลกะยะถะ ปัจจาปะติสสะหิโว เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส ปะหิยิสสะติ โนเจ ปัจจาปะติสสะวะ ปะติสสะ เทวะราชัสสะ ทัจจะขัง อุโลกะยะถะ อัตถะวะรุณัสสะ เทวะราชัสสะ ทัจจะขัง อุโลกะยะถะ วะรุณัสสะหิโว เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส ปะหิยิสสะติ โนเจ วะรุณัสสะ เทวะราชัสสะ ทัจจะขัง อุโลกะยะถะ อัตถะอิสานัสสะ เทวะราชัสสะ ทัจจะขัง อุโลกะยะถะ อิสานัสสะหิโว เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส ปะหิยิสสะติ ติตังโข ปะนะ ภิกขะเว สักกัสสะวา เทวานะมินทัสสะ ทัจจะขัง อุโลกะยะตัง ปัจจาปะติสสะวา เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง วะรุณัสสะวา เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง อิสานัสสะวา เทวะราชัสสะ ทัจจะขัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยังวา จัมภิทัตตังวา โลมะหังโสวาโส ปะหิเยถาปิ โนปิปะหิเยถา ตังกิสสะเหตุ ตถาคะโตหิ ภิกขะเว เทวานะมินโท อะวิตะราโค อะวิตะโทโส วิ อะวิตะโร อะวิตะ อะวิตะโมโห ภิรุ ฉัมภิ อุตตะราสี ปะรายิติ อะหัญจะโข ภิกขะเว เอวังวะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานังวา รุกขะมูลาคะตานังวา สุญญาคาราคะตานังวา อุปัชฌายะ ภะยังวา จัมภิทัตตังวา โลมะหังโสวา มะเมวะ ตัสสะมิง สะมะเย อะนุสสะระยะถา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสส สานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ตัง ขัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจมัง อะนุสสะเรยยะถา สวากขาโต อะถะธัมมัง สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจธัมมัง อะนุสสะเรยยะถา อะถะสังฆัง อะนุสสะเรยยะถา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ติ ตัง ขิสสะเหตุ ตถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิ โว ภิกขะเว พุทโธ วีตะราโค วีตะโทโส วีตะโมโห ภีรุ ฉัมภี อุตตะราสี ปะรายีติ อิทัมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถะปะรัง เอตะถะโวจะ สัตถา อะรัญเญ รุกขะมูเล วะ สุญญะคะเล วะ ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกะโน สิยา โน เจ พุทธัง สะรันตะนัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โรมะหังโส นะ เหสสะตีติ โน เจ ธัมมัง สะระยะถา นิยยานิกัง โสเทนิจัง โน เจ สังฆัมมัง สะระยะถา นิยยานิกัง โสเทนิจัง อะถะสังฆัง สะระยะถา ปุญญะเขตตัง อะนุตตะรัง เอวัม พุทธัง สะรันตะนัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โรมะหังโส นะ เหสสะตีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อัตถิโลเก สีละคุโณ สีสัจจัง โสจยะนุทยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยะมะนุตตะรัง อะวะชิตวา สะริตวา ปุพพะเก ชิเน สัจจะปะระมาวัสสายะ สัจจะกิริยะมะกาสะหัง สันติปักขา อะปัตตานา สันติปาทา อะวัญจะนา มาตาปิตา จะ นิกขันธา จาตะเวทะ ปะฏิกามะ สะหะ สัจเจ กะเต มะหัง มะหาปัจจาริโต สิกขิ วัจเจสิ โสฬะสะ กะริสสานิ อุทะกัง ปะตวา ยะถา สิกขิ สัจเจนะ เม สะโม นัตถิ เอสา เม สัจจะปาระมีติ Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Tassa suddissa sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดธยายพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสรรพเรียบร้อย วันนี้ก็เป๋นค่ำแรงค่ำคืนของวันจันทร์เนาะ วันจันทร์ตี้ 4 เดือนกันยายน เดือน 11 เหนือ เดือน 11 เหนือ แรม 4 ค่ำเนาะ แรม 4 ค่ำ เฮาต้านตังหลายก็ทำภาระธุระหน้าตี้ของแต่ละคนแต่ละท่านไปต๋ามลำดับ รายก๋านเสียงธรรมก่อนหลับต๋าก็เป๋นอาหารใจ๋ส่วนนึ่ง ตี้นำเอาอรรถสาระอันเป๋นประโยชน์มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมสาธุชน ตี้เฮาต้านตังหลายได้ยินได้ฟังอยู่เป๋นประจ๋ำ รายก๋านธรรมะก็เป๋นอาหารใจ๋ ตี้ทำหื้อเฮาต้านตังหลายมีความสบายใจ๋ บางเตื้อบางครั้งบางโอกาสบางจังหวะเวลาก็นำเอาอรรถสาระส่วนใดส่วนนึ่งมาเป๋นปฏิภรณ์ หื้อต้านตังหลายนำเอาไปพิจารณาปรับใจ๊ในก๋านเดินทางชีวิตของเฮาต้านตังหลาย หื้อถูกต้องกับกาลสมัยก๋าล บางสิ่งบางอย่างก็ถือว่าเป๋นส่วนนึ่ง ตี้ทำหื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ในหลายสิ่งหลายๆ อย่าง โลกตี้เฮาอาศัยอยู่นี้ เปรียบได้หลายอย่าง ตี้ได้ยินได้ฟังกั๋นอยู่บ่อยๆ ก็เปิ้นบอกว่า โลกนี้เปรียบเหมือนโรงละครใหญ่ ก็กึ๊ดว่ากำเปรียบเทียบนี้เป๋นเปรียบเทียบได้หื้อเกียรติแก่โลกนี้อย่างสูง ความจริงโลกนี้คือตารางสำหรับขังนักโทษอย่างใหญ่มหึมานั่นเอง แต่เหล่าหมู่มนุษย์สำคัญผิดไปว่า ก๋านเกิดมาในโลกนี้เป๋นความสุข พุทธเจ้าตรัสว่า โลกนี้ต้องอยู่บนก๋องแห่งความตุ๊กข์ โลกนี้เป๋นสวรรค์สำหรับคนไม่ฉลาดนะ แต่มันเป๋นนรกสำหรับคนตี้ฮู้ความจริงของมัน แล้วคนตี้เกิดมาซึ่งเท่ากับตกอยู่ในกรงขังมหึมา และเต๋มไปด้วยความตุ๊กข์นานาประก๋าน เช่น แก่ เจ็บ ต๋าย พลัดพรากเนาะ แก่ เจ็บ ต๋าย พลัดพราก แก่ เจ็บ แล้วก็พลัดพราก แล้วก็ต๋ายเนาะ บางคนยังสร้างกรงหาโซ่มาใส่ตั๋วเองแถม ถึงเช่นนั้น บางคนกลับอู้ว่า ดีเสียด้วยซ้ำไป ตี้เข้าอยู่ในคอก ในคุกนะ บ้านบ่ต้องเจ้า เข้าบ่ต้องซื้อ ถ้าอยู่ต๋ามธรรมดา เข้าก็ต้องได้ซื้อ บ้านก็ต้องได้เจ้า เขาอยู่บางเตื้อก็ยังบ่ได้ ยังหาบ่ปะเหียด้วยซ้ำไป อันนี้เปิ้นว่าต้องจองจำกับยินดีนะ แถมประก๋านนึ่ง บางท่านกล่าวว่าเฮาต้อง ก๋านต้องจองจ๋ำด้วยเจื้อกโซ่เป๋นต้นเนี่ย เป๋นเครื่องจองจ๋ำภายนอก แก้ได้ง่าย และมีก๋ำหนดเวลาป๊นโต้ษ ยังมีเรือนจองจ๋ำภายในตี้แก้ได้ยาก และบ่มีก๋ำหนดป๊นโต้ษเมื่อใด เครื่องจองจ๋ำนั้นก็คือความฮัก ความติดในทรัพย์สมบัติ ในลูก ในผัว ในลูก ในเมีย ดังคำโคลงสอนใจ๋เอาไว้ว่า มีบุตรบ่วงนึ่งเกี้ยวพันคอ ทรัพย์ถูกบ่าทาคลอหน่วงไว้ ภรรยาเยื่องบ่วงปอรึงรัดมือนา สามบ่วงใครพ้นได้ จึงพ้นสงสารนะ มีบุตรบ่วงนึ่งเกี้ยวพันคอ ทรัพย์ผูกบาทาคลอหน่วงไว้ ภรรยาเยื่องบ่วงปอรึงรัดมือนา สามบ่วงใครพ้นได้ จึงพ้นสงสาร รวมความว่าทรัพย์สมบัติ บุตรภรรยา สามีเป๋นบ่วง แต่ละอย่างตี้ผูกจิตใจ๋ไว้เพื่อทำหื้อมนุษย์ติดอยู่ คนบางคนเจ็บหนัก บ่มีหวังจะรอด ยังเป๋นห่วงเรือฮั่ว เรื่องตะเกียงลานเสียยังบ่ได้แก้ มีผู้บอกหื้อนึกเถิงพุทธคุณบทว่า อะระหัง อะระหัง กลับได้ยินว่า อะหยังหาย อะหยังหายก็มีหมด นี้จื้อว่าต้องจองจ๋ำยินดีนะ มีผู้ตี้เป๋นคู่เวรคู่กรรม เป๋นข้าศึกศัตรูกั๋น คอยหาโอกาสทำลายล้างผลาญกั๋น จื้อว่าภัยรีนะ ภัยรี ก๋านตี้บุคคลกึ๊ดจะไปสู้ภัยรี จะสู้ภัยรีเพื่อชัยชนะ แต่บ่หาอาวุธเพื่อเครื่องมือป้องกั๋นตั๋ว จะเอาชนะภัยรีได้อย่างใด ท่านกล่าวเปรียบเทียบไว้ว่า มีบุคคลมีสี่ คือ บ่บำเพ็ญประโยชน์แต่ริหากัลยาณมิตร บ่มีพรรคพวก ยังต้องก๋านเดินทางกันดาร บ่มีภูมิฮู้ แต่อยากแกล้งขอความในตี้ประชุม บ่มีศาสตราวุธ ยังอุตริอยากรบ ความหวังของคนสี่จ๋ำพวกนี้ นอกจากบ่อาจจะสมปรารถนา ยังกลับเป๋นผลร้ายแก่ตนเองเสียด้วยซ้ำไป ก๋านสู้รบกับข้าศึกศัตรูภายนอก จะต้องเตรียมอาวุธไว้ฉันใด ก๋านปฏิบัติธรรมเพื่อนำชัยชนะมาสู่ตั๋ว ก็ยังต้องเตรียมอาวุธไว้ฉันนั้น ทางธรรมะท่านเรียกว่า สัตว์โลกถูกรุมด้วยอาวุธ ด้วยศัตรูสี่เหล่า นึ่ง ถูกตัณหาก่อสร้างขึ้น สอง ถูกความต๋ายสกัดขัดขวาง สาม ตั้งอยู่บนก๋องตุ๊กข์ สี่ ถูกความชรา ความเฒ่าชราแก่ชรา เฒ่าชราแก่ชรา ห้อมล้อมไว้นะ รวมความว่าสัตว์โลกอยู่ในอำนาจของศัตรูสองจ๋ำพวก กล่าวคือกิเลสคอยก่อกวนความสงบสุข ทำหื้อเร่าร้อนอยู่เสมอ นึ่ง ศัตรูคือความเจ็บและความต๋าย คอยเบียดเบียนขัดขวางและตัดรอนก๋ำลังอยู่เสมอ นึ่ง อาวุธตี้จะนำมาสู้รบกับศัตรูสองจ๋ำพวกเนี้ย พระพุทธเจ้าตรัสไว้หลายอย่าง แต่ตี้จะเป๋นสาธารณะทั่วไปก็คือปัญญา ท่านตังหลายพึงรบมารด้วยอาวุธคือปัญญา ดังนี้ ด้วยเหตุนี้ผู้ตี้จะรบศัตรูคือมารในทางธรรมะปฏิบัติ พึงเตรียมอาวุธคือปัญญาไว้ ปัญญาตี้จะได้มานั้นมีอยู่สามตาง คือเกิดจากก๋านได้ยิน ได้ฟัง หรือก๋านศึกษาเล่าเรียน เกิดจากก๋านกึ๊ดพิจารณา เกิดจากก๋านอบรมคือก๋านทดลอง หรือปฏิบัติต๋ามตี้ได้ยินได้ฟัง และกึ๊ดพิจารณา กึ๊ดพิจารณาแล้ว ผู้ตี้จะเอาชนะกิเลส แต่บ่แสวงหาปัญญาไว้ จื้อว่าสู้ภัยรีไม่หาอาวุธนะ บรรดาปัญหาทั้ง 12 ข้อสุดท้ายนับได้ว่าเป๋นข้อสำคัญ เป๋นหัวใจ๋ของปัญหาทั้ง 11 ข้อนั้น ซึ่งก็เป๋นปัญหาตี้น่าพินิจพิจารณา เพราะปัญหาตี้อู้กั๋นไปนั้น ข้อตี้มากล่าวมาแล้วโดยความมุ่งหมายเพื่อเป๋นคติเตือนใจ๋บุคคลทั้ง หื้อบุคคลละชั่ว ทำความดี หรือรวมความว่าหื้อหยุดจากความชั่ว หื้อเข้าเถิงพระ กำว่าพระในตี้นี้หมายเถิงพระพุทธศาสนานั่นเอง กำว่าพุทธศาสนา จะขอกล่าวรวมความโดยย่อว่าได้แก่ความสงบ ท่านแสดงเปรียบเทียบพระพุทธศาสนาว่า น้ำ ทะเลน้ำในมหาสมุทร มาจากแม่น้ำสายต่างๆ แต่เมื่อว่าโดยรสแล้วมีรสอยู่รสเดียวก็คือรสเก็ม หรือรสเค็มเต้าอั้น ฉันใดพุทธศาสนา เมื่อว่าโดยลักษณะคำสอนแล้ว ย่อมมีลักษณะวิธีต่างๆ แต่เมื่อว่าโดยรสแล้วมีวิมุตติ ความหลุดป๊นจากกิเลสเครื่องเศร้าหมอง ผู้ใดเข้าถึงขั้นหลุดป๊น โดยปริยายก็คือ โดยสิ้นเชิงบ่มีกิเลสตี้จะก่อกวนหื้อเกิดความเดือดร้อนขึ้นแหม นั่นก็คือความสงบ นั่นแหละคือจุดหมายขั้นสุดท้ายของพระพุทธศาสนา ผู้ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า ย่อมจะได้รับความสงบสุขอย่างแท้จริง บ่กลับก๋ายเป๋นความตุ๊กข์แถมต่อไป ผู้นั้นจื้อว่าเข้าถึงพระพุทธศาสนาโดยสมบูรณ์ ตรงกั๋นข้ามกับผู้ตี้กล่าวว่านับถือพุทธศาสนา แต่บ่หยุด คือไม่ละเว้นความชั่ว ผู้นั้นจะหาได้จื้อว่านับถือพุทธศาสนาได้ไม่ หรือเข้าถึงพระแล้วบ่เข้าถึงพระ เข้าถึงพระแล้วบ่พึงหันพระ องคุลิมาลเป๋นตั๋วอย่าง มีเรื่องเล่าว่า โจรองคุลิมาลฆ่ามนุษย์นักต่อนัก มากต่อมาก 999 คน จ๋นจ๋ำบ่ได้ว่าฆ่าใผพ่อง ต้องตัดเอานิ้วห้อยมานะ เป๋นพวงมาลัย จึงได้จื้ออย่างนั้น วันนึ่งพระพุทธเจ้าเสด็จไปโปรด พอองคุลิมาลหัน นึกแปลกใจ๋ ตี้สมณะโคดมเสด็จมาแต่ลำพัง นึกดีใจ๋จะได้ตัดนิ้วมนุษย์มาร้อยเป๋นพวงมาลัยเพิ่มขึ้น จึงเดินลีเข้าไปหา ฟั่งเข้าไปหาไว้เต๊อะเนาะ คนเมืองเปิ้นว่าฟั่งเข้าไปหา แม้จะพยายามก้าวไปเต้าใดก็บ่ตัน บ่ใจ้ก้าวไก๋นะ เถิงกับล่นก็ดี วิ่งก็ดีเนาะ บ่ตัน อยู่แถมจึงได้ฮ้องตะโกนไปว่า สมณะหยุดก่อน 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 ตุ๊ลุงหยุดก่อนนี่เนาะ ไปว่าอะ ตุ๊ลุงตุ๊ป้อหยุดก่อนนี่เนาะ พุทธเจ้าตรัสตอบว่า โอ้ เฮาหยุดแล้ว ท่านเหย เฮาหยุดแล้ว เฮาหยุดแล้ว ท่านต่างหากยังบ่หยุด จึ๊ก สะดุ้งยึกนะ องคุลิมาลก็ตกสะเกิด เอ๊ะ ว่าหยังวะ จึงทูลถามไปว่า ท่านกำลังเดินอยู่แต่กล่าวว่า เฮาหยุดแล้ว ส่วนข้าเจ้าล่นตวยนะ ผู้หยุดแล้วกลับก๋ายไปว่าบ่หยุด ท่านหมายความว่าอย่างใด พุทธเจ้าก็ตรัสว่า เออ องคุลิมาลเหย ตี้ว่าเฮาหยุดนั่นน่ะ เฮาเลิกเบียดเบียนสรรพสัตว์น้อยใหญ่ ตึงคนและสัตว์ เมินนักแก่นะ เฮาวางอาวุธแล้ว เฮาวางศาสตราวุธแล้ว ส่วนท่านนะก็บ่สำรวมในสัตว์ แอ่วเบียดเบียนล้างผลาญ ฟันคอ ปั่นคอ ตี๋ฟันบั่นแตง เอานิ้วเปิ้นมาห้อยคอหั้น 999 ต้อนนิ้วมือเนาะ เฮาจึงจื้อว่าหยุดแล้ว ท่านจื้อว่ายังบ่หยุด โดยพุทธโอวาทเพียงเต้านี้ องคุลิมาลฮู้สึกซาบซ่าน ซาบซึ้ง ตรึงตราในความหมายของ จึงวางศาสตราวุธ ยอมต๋นเป๋นศิษย์ ขออุปสมบทเป๋นภิกษุในพุทธศาสนา เมื่อท่านพยายามปฏิบัติต๋ามพุทโธวาทอยู่ต่อมาบ่เมินบ่นาน ก็ได้บรรลุเป๋นพระอรหันต์ คือวิมุตติหลุดป๊นจากกิเลสเครื่องเศร้าหมองใจ๋ตังปวง องคุลิมาลนี้ก็บ่ได้กึ๊ดจะฆ่าคนนั้นคนนี้ อหิงสกะนี่นะ เพราะว่าเปิ้นใค่ไปเฮียนวิชาอะหยังอันใดอันนึ่ง อาจ๋ารย์ทิสาปาโมกข์ก็บอกว่า หื้อเธอไปเอานิ้วมือคนมาเน่อ ปันนิ้วมือเป๋นก้าขันครูไปเต๊อะเนาะ ก็ไปฆ่าคน คนแล้วคนเล่า ได้ 999 เหลือแถมนิ้วโดย แถมนิ้วเดียว ถ้าแม่มาก็จะฆ่าแม่ละ พุทธเจ้ามาก็จะปลงพระชนม์พระพุทธเจ้าละเอกอะ เป๋นอย่างอี้ พระอรหันต์ก็คือวิมุตติหลุดป๊นจากกิเลสเครื่องเศร้าหมองใจ๋ทั้งปวง ได้ฮับความสงบสุข บ่มีความสุขใดจะยิ่งกว่า จึงเถิงกับเปล่งอุทานด้วยความเบิกบานใจ๋ว่า ดังตี้ท่านได้ถอดเอาไว้เป๋นภาษาไทย ใต้ร่มผ้ากาสาวพัสตร์ว่า ผู้เอ๋ยผู้ใดลำพองใจประมาทมาก่อน แต่กลับตัวได้นิ่งนอน ถ่ายถอนชั่วช้าสางซาไป ผู้นั้นเหมือนจันทร์วันเพ็ญ 15 ค่ำ ร้อยเด่นดูงามอร่ามใส ไม่มีเมฆมัวหมองเท่ายองใย ส่องล่าทั่วไปสว่างเอย ผู้เอ๋ยผู้ใดลำพองใจประมาทมาก่อน แต่กลับตัวไม่นิ่งนอน ถ่ายถอนชั่วช้าสางซาไป ผู้นั้นเหมือนจันทร์วันเพ็ญ ร้อยเด่นอยู่งามอร่ามใส ไม่มีเมฆมัวหมองเท่ายองใย ส่องล่าทั่วไปสว่างเอย อันนี้เป๋นต้น ญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนวันจันทร์ต้นสัปดาห์ อาตมาภาพก้อนไก๊เอาอรรถสาระ อรรถธรรมคำสอนเหล่านี้ มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมท่านสาธุชนตี้ฟังอยู่ตางบ้าน ตึงป้อจายตึงแม่ญิง ฟังเป๋นประจ๋ำเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นอาหารใจ๋กับหลายคนหลายท่าน ฟังด้วยดี สุดสูตัง ละพะเต ปัญญัง ปัญญัง ฟังหื้อดี ย่อมเกิดปัญญา หมั่นพินิจพิจารณาเสมอ เสมอว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด ชีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อในเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้น จ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบปบ 40 ลืมหน้า 50 ไขว่คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก้อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้นมีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย จักดูกแดดฝนลมพัดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลายไพเพลียทิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮานั้นมลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี๋ ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเลาได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอป๋งข้าวก้อมซอใหญ่ ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ จักขออภัย หอมยับเสียเต้าอี้ก่อนแลนายเหย พิจารณาบ่อยๆ ญาติโยมตังหลาย ในบั้นปลายไขว่คว้าหาความสุข อย่าแบกทุกข์ห่วงลูกหรือห่วงหลาน จงส่งให้เขาเลี้ยงชีวามาช้านาน ทั้งเรื่องงาน ลูกที่ดีมีเลี้ยงตน อยากจะเที่ยวที่ไหนไปให้หมด ถ้าอยากหมดเวรกรรมทำบุญกุศล ช่วยสังคมช่วยชาติประกาศตน อย่าขี้บ่นหรือดุด่าน่ารำคาญ ของอยากกินกินให้อิ่มหาลิ้มรส จิตรันทดขับร้องเพลงเปล่งประสาน ดูแลใส่ใจคู่อยู่กันนานๆ เยี่ยมลูกเยี่ยมหลานบางคราวก็เข้าที จะหาเรื่องเคืองขุ่นให้วุ่นจิต มองและคิดเชิงบวกอันว่าจักสุขี สร้างสรรค์กับเพื่อนบ้าง สังสรรค์กับเพื่อนบ้างเป็นบางที เพียงเท่านี้สุขแท้หนอ สว เรานะ ฉะนั้นจะไปเจ้าจุก จุกเจ้าอยู่ตี้เก่า ไปมัวเล่นก๋านพนันอยู่กับบ้านกับจอง บ่ไปไหน บุญกิ๋นบุญตาน เสียดายสตางค์ตี้ไปเจอ ได้เป๋นต๋ำแหน่งแห่งหน รับราชก๋าน ได้เงินได้ทองมาก็หลายแสนหลายล้าน แทนตี้จะเอาไปทำบุญ แทนตี้จะปาครอบครัวไปทัศนศึกษา ไปกิ๋นไปตาน ตั้งกฐินผ้าป่าเหียปี๋ละเตื้อก็ยังดี เอาเริ่มต้นหื้อ 30,000 40,000 เนาะ ไปเซาะตานตี้ไก๋ๆ นะ นอกเมืองไก๋หน้อย ตี้เปิ้นบ่ใค่มีกฐินนั่นน่ะ นี่เงินจากก๋านทำบุญสุนทรทาน บางครอบครัวก็เป๋นตึงข้าราชก๋าน ตึงสามี ตึงภรรยาเนาะ ไปกิ๋นไปตานกั๋นเนี่ย ไปเซาะผ่อวัดด้วยตั๋วของเฮาเอง บ่ต้องหื้อใผมาบอกอะ กฐินเนี่ยสักปี๋ละนึ่งเตื้อ ผ้าป่าก็ปี๋ละนึ่งเตื้อ วัดตี้เปิ้นใค่ได้เปิ้นเลอะตังรอบนอกปู้นน่ะ ตังนี้ตังนั้นก็แล้วแต่โอกาสจังหวะเวลาตี้เฮาสามารถกระทำบำเพ็ญหื้อเป๋นไปได้ หลายสิ่งหลายอย่างเฮาสามารถทำได้ด้วยตั๋วของเฮาเอง บางเทื่อบางครั้งเฮาเกยไปสอนโฮงเฮียนตี้ไหน ตี้เป๋นครูเนาะ เป๋นครู เป๋นอาจ๋ารย์ เป๋นครูบาอาจ๋ารย์หลายตี้หลายตาง ก็น่าจะทำบุญสิ่งเหล่านี้ได้ ในเทศกาลงานทำบุญ งานทำบุญปุพพเปตพลี คือก๋านทำบุญตานหาบุรพชน สามีภรรยา ป้อแม่ ลูกเต้าเหล่าหลาน หน่อเนื้อเจื้อไข ตี้เขาล้มหายต๋ายจาก วัดจ๊างก๊ำก็ประชาสัมพันธ์ข่าวสารงานบุญนี้ จะได้ตานขันข้าว 227 ขัน ขันละ 50 บาท เพื่อจะได้รวบรวมปัจจัยจากก๋านทำบุญครั้งนี้ เอามาซื้อสี ซื้อแปรง ตั้งนั่งร้านในก๋านทาสีหอระฆังเนาะ หอกังสดาล ซึ่งก็คร่ำคร่าอายุก๋านก่อสร้างก็ร่วม 30 กว่าปี๋แล้ว บัดนี้มันหมอง มันสี มันจืด มันจ๋าง ก็จะได้ทาสี ก็ปรารภเหตุแห่งก๋านตานขันข้าวเนาะ ตานขันข้าว 227 ขัน ขันละ 50 บาท 50 บาท อันนี้วันตี้ 14 ตุลาเนาะ วันตี้ 14 ตุลา แต่เจ๊าโยมแม่บ้านสันทรายเนาะ เปิ้นก็มาทำบุญ ร่วมทำบุญก้าน้ำก้าไฟหลายอย่างเนาะ แต่เจ๊านี่นะ อนุโมทนาตวยเนาะ โยมแม่สุวรรณา ท่าเกวียนเนาะ เปิ้นมาทำบุญแต่เจ๊านี่นะ แม่สุวรรณา จินดาธรรมกะ ก็แม่โสภาแถมเนาะ เราทำบุญส่งกั๋นมาทำบุญคนละเล็กคนละน้อย ฉะนั้นสำหรับงานธรรมสัญจรคณะสงฆ์ตำบลมะกอกก็จะจัดวันตี้ 6 ตี้วัดบ้านมะกอก วัดหลวงพ่อท่านเจ้าคณะอำเภอป่าซาง เป๋นครั้งตี้ 1 แล้วก็วันตี้ 7 ก็ประชุมพระสังฆาธิการ ณ หอประชุมมหาจุฬาลงกรณราชวิทยาลัยละปูนเนาะ ภาคเจ๊าก็ประชุมอำเภอใผอำเภอมัน คณะสงฆ์ละปูนนี่เปิ้นก็จะประชุมปี๋ละสี่เตื้อ ทุกวันแรมนะ ภาคพรรษาปวารณาเหล่าเนี้ย ปี๋ละ 4 วัน ปี๋ละสี่ครั้งเนาะ ทุกวันแรม 7 ค่ำของเดือนเนี่ย นี่ก็เป๋น เปิ้นฮ้องเป๋นวัฒนธรรม เป๋นธรรมเนียมประเพณี ครั้งตี้ 1 เปิ้นก็สูมาคารวะสามีจิกรรมกั๋น แล้วก็ออกวาสาปวารณา ขอขมาลาโต้ษซึ่งกั๋นและกั๋นเป๋นต้น อันนี้ธรรมเนียมของพระเจ้าพระสงฆ์นะ วันตี้ 14 ตุลาเน่อ กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง ร่วมทำบุญตานขันข้าว ร่วมเป๋นเจ้าภาพขันข้าว 227 ขัน ขันละ 50 บาท สมทบทุนในก๋านจัดซื้อสีมาทาหอระฆังเนาะ หื้อมันเป๋นสีเป๋นสัน เป๋นตี้เชิดหน้าชูต๋าของวัดของวา ผ่านไปผ่านมาก็มีความสบายอกสบายใจ๋เน่อ เพราะฉะนั้นวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อู้เอิ้นเจริญปอนรายก๋านนี้ตั้งแต่ต้นจ๋นจบ กึ๊ดจะได้ ใค่จะเถิง มีโอกาสใค่กิ๋นใค่ตานร่วมทำบุญก็สามารถโอนปัจจัยมาร่วมเป๋นเจ้าภาพได้ แจ้งความประสงค์ มีเฟซมีไลน์ก็ส่งได้ เพื่อจะได้ประกาศอนุโมทนาเน่อ เบอร์โทรศัพท์พร้อมเพย์ก็ 061-547-6539 061-547-6539 หรือทำบุญตางธนาคารกรุงไทย สาขาโลตัสป่าซางก็ได้ กองทุนข้าวล้นบาตร หยาดพระธรรมนำชีวิต หมายเลขบัญชีก็ 798-0-02-1894 798-0-02-1894 วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมา วัฑฒันตุ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ที่พระจัดไป